마이크 테스트. 하나, 둘, 셋, 넷. 잠을 든 척이다 자꾸 울어대는 카톡 소리에 핸드폰 꺼내봤어. 혹시 난 너일까 작은 기대에 설레 발쳤는데 동네 오빠였어. 하루에 몇 번씩이나 고쳐 쓴 일기엔 온통 너에 대한 애정 표현뿐. 한번 날 봐주겠니? 너와 함께 걸을 땐 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까? 오늘도 생각만 하지 너와 사귀는 상상. 너의 손을 잡고 거리 거니는 생각만으로 좋아. 너와 함께 걸을 땐 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까? 들어주겠니? 부탁해도 되니? 사랑스런 날 좋아해주겠니? 너만 있어준다면, 그래준다면 나 좋다. 완전 좋다. 마이크 테스트. 하나, 둘, 셋, 넷. 잠을 든 척이다 자꾸 울어대는 카톡 소리에 핸드폰 꺼내봤어. 혹시 난 너일까 작은 기대에 설레 발쳤는데 동네 오빠였어. 하루에 몇 번씩이나 고쳐 쓴 일기엔 온통 너에 대한 애정 표현뿐. 한번 날 봐주겠니? 너와 함께 걸을 땐 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까?
주겠니? 부탁해도 되니? 사랑스런 날 좋아해 주겠니? 너만 있어준다면, 그래준다면 나 좋다. 완전 좋다. 한번 날 봐주겠니? 너와 함께 걸을 땐 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까? Cause I know you can.